앙꼬 앙꼬 자고 있어? 이 친구가 앙꼬 남친이에요 저번에 저희 마당에서 둘이 막 껴안고 뭐하는거 제가 발견했거든요 정말 그리고 앙꼬 첫번째 새끼들도 보면 노랑이도 있고 그렇거든요 그래서 제가 첫번째 새끼는 아빠일수도 있을 것 같아요 그치 앙꼬 니 남친이자 남편 맞지? 귀여워 오늘 너무 귀엽네요 오늘 너무 예쁘네 앙꼬는 저희 사람들의 모습 어 저기 간다 사람들이 무서워 해가지고 근데 앙꼬 남친은 얼굴 엄청 크고 눈도 찌끈해요 아니 고양이 세계에서 얼굴이 커야지 미남이란 얘기가 있던데 맞나요? 그래서 사랑해 봤을때는 모든 고양이는 다 귀엽지만 그렇게 막 엄청 귀엽게 생긴 고양이는 아닌데 앙꼬가 쟤를 얼마나 좋아하는지 정말 애기아빠 맛있어? 지금도 저기 벽 뒤에 숨었는데 지금 또 하염없이 남친만 바라보고 있는 우리의 앙꼬 자기 밥도 내어주고 자기 잠자리도 내어주고 자기 잠자리도 내어주고 걔를 진짜 좋아해 앙꼬 왜? 니 남친 얘기좀 하자 귀여워 귀여워 아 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